హాయ్ ఫ్రెండ్స్, ఈరోజు మేము శాంసంగ్ న్యూ ఫ్రిడ్జ్ అనేది తీసుకున్నాము. ఇది కలర్ చూడండి, స్కై బ్లూ అండ్ బ్లూయిష్ కలర్ వచ్చింది. చాలా లుక్ అయితే చాలా బ్యూటిఫుల్గా ఉంది. అండ్ ఫ్రిడ్జ్ కొనుక్కునే ముందు ఎటువంటి ఫీచర్స్ ఉన్న ఫ్రిడ్జ్ తీసుకోవాలి, స్టోరేజ్ ఎంత ఉంటే బాగుంటుంది అని ఇప్పుడు చూపిస్తాను. ఇక్కడ చూడండి, ఇది 3 స్టార్ ఫ్రిడ్జ్. ఇది 2021 ఇయరే, అంటే మనకి ఈ ఇయర్ లేటెస్ట్ మోడల్ ఫ్రిడ్జ్. అంటే డిజిటల్ మోడ్ కూడా వచ్చింది. అండ్ ఇది శాంసంగ్ బ్రాండ్ వాళ్ళది. శాంసంగ్ అంటే మనం చాలా ప్రొడక్ట్స్ అనేవి శాంసంగ్ యూజ్ చేస్తాం కాబట్టి కంపెనీ మీద మనకి మంచిగానే ఉంది శాంసంగ్. అండ్ టైప్ వచ్చేసి డైరెక్ట్ కూలింగ్. అండ్ ఇది ఎంత స్టోర్ చేసుకుంటుందంటే గ్రాస్ వాల్యూమ్ 225 ఇచ్చారు, బట్ ఇది స్టోరేజ్ వాల్యూమ్ 214 లీటర్స్ అనేది మొత్తం స్టోర్ చేసుకుంటుంది. ఓకే, ఇది ఓవరాల్గా చూద్దాము. చూడండి, ఇది లెంత్ 60 సెంటీమీటర్స్. మనకి ఇంకా లెంత్ ఇక్కడ సరిపోవట్లేదు ఈ ప్లేస్లో, సో మేము 60 సెంటీమీటర్స్ లెంత్ తీసుకున్నాము. అండ్ ఇక్కడ మనకి డిజిటల్ మోడ్ ఆప్షన్స్ ఇచ్చారని చెప్పాను కదా, మొత్తం 3 ఆప్షన్స్ ఉన్నాయి. ఫస్ట్ది ఎకో మోడ్, అండ్ సెకండ్ వచ్చేసి ఈ డీఫ్రోస్ట్, అండ్ థర్డ్ ఫ్రిడ్జ్ పవర్ కూల్ అనమాట. మనకి ఫ్రిడ్జ్ పవర్ కూల్లో మనకి ఆప్షన్స్ అంటే తక్కువ కూలింగ్ అలాగే ఎక్కువ కూలింగ్ అనమాట. వింటర్లో, మాన్సూన్లో అండ్ అలాగే సమ్మర్లో. ప్రజెంట్ సమ్మర్ కాబట్టి హైలో పెట్టుకుంటే మనకి ఎక్కువ కూలింగ్ అనేది వస్తుంది. అండ్ అలాగే ఈ డీఫ్రోస్ట్ ఏంటంటే మనకి ఫ్రీజర్లో ఎక్కువ కూలింగ్ ఐస్ అనేది ఫుల్గా పట్టేస్తే మనకి అది ఏదన్నా మన ఐస్ క్యూబ్స్ పెట్టినా తీయడానికి ఆ ట్రే రాదు కదా. సో మనకి ఈ ఫ్రోస్ట్ ఆన్ చేసుకుంటే మనకి అది కొంచెం ఫ్రీజ్ తగ్గి ఈజీగా వస్తుంది. అంతేగాని మీరు గట్టిగా పట్టుకొని లాగితే కనుక మీకు అక్కడ ఉన్న డీఫ్రిజ్లో ఉన్న కింద వైర్ ఏదన్నా పోతే కనుక మీకు ఇది రిపేర్ చేయడం చాలా కష్టం అవుతుంది. కాస్ట్ కూడా మనకి 5000 వరకు అవుతుంది. సో ఈ టిప్ చూసుకోండి. మీరు డీఫ్రిజ్లో ఏదన్నా కూలింగ్ ఎక్కువ ఐస్ పట్టేస్తే కనుక మీరు ఈ ఫ్రోస్ట్ ఆన్ చేసుకుంటే మీకు కూలింగ్ తగ్గుతుంది. మీకు ఏదైనా ఆబ్జెక్ట్స్ అక్కడ ఉన్నాయి కూడా మీకు ఈజీగా వస్తాయి. ఇక్కడ చూడండి, లోన డీఫ్రిజ్ ఓపెన్ చేస్తున్నాము. డీఫ్రిజ్ మనకి ఏరియా అనేది మేము చిన్న ఉన్నది తీసుకున్నాము, ఎందుకంటే మేము డీఫ్రిజ్ ఎక్కువ యూజ్ చేయము. సో డీఫ్రిజ్ అనేది తక్కువ ఉన్న స్టోరేజ్ లెంత్ అనేది తీసుకున్నాం. మేము ఎక్కువ నార్మల్ మోడ్లోవి ఎక్కువ ఐటమ్స్ పెడతాము కాబట్టి ఈ ఎక్కువ లెంత్ ఉన్నది తీసుకున్నాం. చూడండి, మొత్తం ఇలాగా 3 రోస్ అయితే వచ్చాయి. అండ్ కింద వెజిటేబుల్స్ ట్రే చూడండి, ఇది కూడా కొంచెం మంచిగానే ఉంది, పెద్దగా. అండ్ ఇక్కడ వాటర్ బాటిల్స్ మనం ఫుల్ లెంత్, అంటే మనకి ఏదైనా 2 లీటర్స్ బాటిల్స్ కూడా మనకి ఇక్కడ సరిపోతాయి అన్నమాట. మొత్తం 2 లీటర్స్ బాటిల్స్ సరిపోతాయి. అండ్ అలాగే మీకు ఇక్కడ ఎగ్స్ పెట్టుకోవడానికి కూడా 2 ట్రేస్ ఇచ్చారు. అంటే మొత్తం 12 ఎగ్స్ ట్రేస్ ఇచ్చారు. ఒకవైపు 6, ఇంకో వైపు 6 చూడండి. అండ్ ఇక్కడ మనకి వాటర్ బాటిల్స్ ఫుల్ లెంత్ వాటర్ బాటిల్స్ పెట్టుకోవచ్చు. మొత్తం ఓవరాల్ ఫ్రిడ్జ్ అయితే చాలా బాగుంది. ఇది మొత్తం కాస్ట్ 23,000 పడింది. అంటే కింద స్టాండ్ అండ్ అలాగే వాళ్ళు బాటిల్స్ అండ్ అలాగే షీట్స్ ఫ్రీగా ఇచ్చారు. ఇవన్నీ కలిపి 23,000. అండ్ ఆనియన్స్ పెట్టుకోవడానికి కూడా మనకి కింద స్టాండ్ అయితే ఉంది. మొత్తం ఇది 60 సెంటీమీటర్స్ అయితే లెంత్ ఉంది. చూడండి, వాళ్ళు ఇచ్చిన బాటిల్స్ కూడా మంచి క్వాలిటీగానే ఉన్నాయి. 6 బాటిల్స్ ఇచ్చారు. అండ్ అలాగే షీట్స్, స్టాండ్ ఫ్రీగా ఇచ్చారు. ఇది వ్యారంటీ వచ్చేసి 10 ఇయర్స్ వ్యారంటీ, 1 ఇయర్ అయితే పర్మనెంట్ వ్యారంటీ అనమాట. అంటే ఆ 1 ఇయర్లో మనకి ఏదైనా సర్వీస్ రిపేర్ వచ్చినా వాళ్ళు వచ్చి ఫ్రీగా చేస్తారు. మిగతా 9 ఇయర్స్ అయితే మనకి నార్మల్ వ్యారంటీ అయితే ఉంది. అండ్ ఎవరైనా ఇలా కొత్త ఫ్రిడ్జ్ కొనుక్కోవాలనుకున్న వాళ్ళు ఇటువంటి ఫీచర్స్, స్టోరేజ్ కెపాసిటీ, కంపెనీ మెయిన్గా కంపెనీ, ఎందుకంటే డూప్లికేట్ మెటీరియల్స్ యూస్ చేసి ఫేక్ కంపెనీస్ కూడా ఉన్నాయి కాబట్టి కంపెనీ మనకి ఎక్కువ ఇయర్స్ ఆల్రెడీ ఉన్న కంపెనీ తీసుకోండి. అండ్ అలాగే స్టోరేజ్ కెపాసిటీ ఇంపార్టెంట్, ఎందుకంటే ఇప్పుడు సమ్మర్లో మనం అన్నీ ఫ్రిడ్జ్లోనే పెట్టుకుంటాం కాబట్టి మనం కెపాసిటీ కూడా లీటర్స్లో ఎంత ఎక్కువ ఉంటే అంత బెస్ట్ అనమాట. నేను ఎలా స్టోరేజ్ చేసుకున్నాను అన్నది ఈరోజు మీకు వీడియోలో చూపిస్తాను. ముందుగా చూడండి, ఈ హ్యాంగర్కి నేను ఈ విధంగా నాప్కిన్ అనేది ఈ విధంగా వేసాను. ఇలా వేసుకుంటే మనం చిన్నపిల్లలు మనం పట్టుకుని తీసినా కూడా దీనికి మరకలు అవ్వకుండా ఉంటాయి. అందుకని చెప్పేసి ఇలా వేసుకున్నాను. ఓకే, లోపల ఎలా సర్దుకున్నానో చూడండి ఒకసారి. చూసారా, ఫస్ట్ వచ్చేసి నెయిల్ పాలిష్ని ఈ విధంగా సెట్ చేసుకున్నాం. ఇలా నెయిల్ పాలిష్ ఇలా పెట్టుకుంటే మనకి మన ఇష్టమైన కలర్స్ అన్నీ కొనుక్కుంటాం కదా ఫ్రెండ్స్, మనం ఎప్పుడైనా యూజ్ చేసుకోవచ్చు. ఇలా ఉంటే బయట విడిగా పెట్టుకుంటే మనకి నెయిల్ పాలిష్ అనేది గట్టిగా అయిపోతుంది కదా, అందుకని ఈ విధంగా పెట్టుకుంటే బాగుంటుంది. ఎగ్స్ ఇలా ఈ విధంగా సెట్ చేసుకున్నాము. అలాగే వాటర్ బాటిల్స్ వచ్చేసి ఇలాగ 6 వచ్చాయి.
ఈ విధంగా పెట్టుకున్నాము. చూడండి, ఇందులో నేను బాదం కిస్తం బాక్సెస్లో ఇలా స్టోర్ చేసుకున్నాను. లోపల ఫ్రిడ్జ్లో ఉంటే బాగుంటాయి. చూడండి, ఇందులో చింతపండు మనం ఇలా స్టోర్ చేసుకుంటే మనకి బ్లాక్ అవ్వకుండా ఎప్పుడు ఈ విధంగానే ఉంటుంది. చూడండి, ఇటువంటి బాక్సుల్లో స్టోర్ చేసుకోండి. ఇలా ఫ్లాట్గా ఉంది కదా బాక్స్. ఇంకా చూడండి, ఒకసారి నేను ఓపెన్ చేసి చూపిస్తాను. ఇలా మీరు స్టోర్ చేసుకు పెట్టుకుంటే ఇలాంటి బాక్సుల్లో సెట్ చేసి పెట్టుకోండి. మీకు ఫ్రిడ్జ్ ప్లేస్ అనేది ఎక్కువగా ఆబ్రించకుండా ఉంటుంది. ఓకే, చూడండి, మొన్న రొయ్యల పచ్చడి స్టోర్ చేసామన్నాను కదా, ఈ విధంగా నేను స్టోర్ చేసుకున్నాను. పచ్చడి ఇందులో ఉంది. మనకి ఇదిగో పెరుగు వచ్చేసి ఇలా స్టోర్ చేసుకోండి. ఇది వచ్చేసి ఇది కూడా పచ్చళ్ళు ఇలా స్టోర్ చేసుకుంటే మనకి బ్లాక్గా అవ్వకుండా ఉంటాయి. ఇది చూడండి, మిర్చి అనమాట, అంటే కారం కూడా మనం ఇలా స్టోర్ చేసి పెట్టుకుంటే ఎన్నాళ్ళున్నా మీకు ఇలా రెడ్ కలర్లోనే ఉంటుంది. ఇవి వచ్చేసి కూరగాయలు ఇవాళ ఇలా సర్దుకున్నాను నేను. చూస్తారు కదా ఫ్రెండ్స్, ఇది వచ్చేసి హనీ బాటిల్స్ కూడా మనం ఫ్రిడ్జ్లో పెట్టుకుంటే ఎప్పుడు ఫ్రెష్గా ఉంటుంది. ఇది వచ్చేసి డ్రీ ఫ్రిడ్జ్ అనమాట. ఇది మనకు కావాల్సిన ఐస్ పీస్లు ఈ విధంగా స్టోర్ చేశాను. మనకు కావాల్సిన వాటర్ బాటిల్స్ చూసారు కదా, ఇలా సర్దుకుంటే మీకు ఎంత చిన్న ఫ్రిడ్జ్ అయినా సరే మీకు సరిపోతుంది. ఓకే ఫ్రెండ్స్, నా ఛానల్ చూడండి, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఫ్రిడ్జ్ ఎలా ఉందో కామెంట్స్ చేయండి. థ్యాంక్ యూ.